안녕하세요. 연서TV예요. 방금 봄, 여름, 가을, 겨울에서 식당에서 다 먹고 나왔거든요. 이번에는 여기 밑에 엄청 맛있거든요. 자연드림 베이커리 카페를 가볼게요. 여기에 엄청 맛있는 거 많아요. 한번 같이 가볼까요? 고! 자, 이렇게 쭉 가다 보면요. 쭉쭉쭉 갑시다. 자, 쭉쭉쭉 가다 보면 여기 계단이 나오거든요. 계단 아래로 가서 만납시다. 좋아요 꾹꾹 눌러주시고요. 연서TV였습니다. 안녕.